안 돼요. 나도 못 쫓아다녀요. 어 그래요? 빨라요? 너무 빨리 그렇게 빨라요. 아니 신발이 너무 재밌고 특이해. 아이고 귀여워. 아이고 참. 아니 내. 아이고 찢어졌어요. 응? 앞발을 뒤집어졌어요. 뒤집어졌어? 응? 야 어메. 이런 걸로 신고 네가 얼마나. 응 신발이 뺏겨졌어. 아이고 신발이. 아이고 못살아. 아이고 신발이 뺏겨졌어. 아이고 우리. 신발이 뺏겨졌어? 아이고. 그런 걸로 뛰고 다녔어. 옛날 나 군대 제대하고 내가 키웠던 강아지하고 똑같다. 잊어먹었어 제가. 그래서 막 열흘을 시금전패 했어. 야 어메. 어우 비슷하게 생겼어요. 아휴 그때. 너무 커가지고 시골 갔다 줬더니 나 오는데 얘가 따라 나왔대. 그 길을 잊어먹었어. 아휴 옛날 생각난다. 아니 신발이 너무 특이해. 아이고 이뻐. 지금 넘어간다. 흘러가네. 신발은 몰랐어. 처음 봤어요. 강아지 신발 신는 거 처음 봤어. 아휴 제발 벗겨진 것도 몰랐어. 아휴 이제 편하겠다. 좀 헐렁한가 보다. 진짜 오른쪽이 좀 헐렁한가 봐. 그래서 이렇게 감사합니다.